আবারও সাহস দাঁড়ালো, উঠে সে দাঁড়ালো, নতুনের দাবি, স্বাধীনতা চাবি, আজাদিন চাই মনে মনে ভাবি। বিপ্লবী তুমি, বিপ্লব চাই, বিপ্লব আনে রক্ত, সদস্য সময় বিবশ হয়ে দেশে সুভাষকে বোঝা শক্ত। डटे बन के स्वराज लड़े, झूम के खिलाफ डाली गोरों के आंखों में आंस किए, सड़कों पर मार्च मिले हमें इंसान, भारत संघर्ष पर लिखी की दोष। रहस्यमय इंसान का पकड़ना आसान कार्य, कारण में सबसे विध्वंस। बॉम्ब लाश विमान में मरे ना मरे, सवाल बस बना है बोस। डटे बन के स्वराज लड़े, झूम के खिलाफ डाली गोरों के आंखों में आंस किए, सड़कों पर मार्च मिले हमें इंसान, भारत संघर्ष पर लिखी की दोष। रहस्यमय इंसान का पकड़ना आसान कार्य, कारण में सबसे विध्वंस। बॉम्ब लाश विमान में मरे ना मरे, सवाल बस बना है बोस। हत्या देशद्रोही मजदूरी अत्याचार आजकल परसों यही समाचार, हमारी कमजोरी अब बनी है व्यापार, बहकने भड़कने से बिगड़ा है आकार इस देश का, जो इन गोरों से कैद था। उगे सूरज बन के हमारे ये नेता, लाने लोगों में एक था स्वतंत्र, आज होके हम कर रहे भेदभाव। শিখরে অরণ্যে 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 তুমি সাজালে সৈন্য বাহিনী, তোমার কাহিনী সাজাও তরণী, মরণী মরণী তুমি তো মরণী। সংকল্পের রাস্তা ছাড়নি, জাগালে দেখালে ভারতীয় প্রাণে, সেখানে পড়ালে দেশটার মানে, অমর হলে যে অন্তর্ধানে রক্ত এখনো তপ্ত হয়নি, এখনো তৃপ্ত। ইতিহাস অভিশপ্ত, গুপ্ত গুপ্ত গল্প সুপ্ত, এদেশে সুভাষকে বোঝা শক্ত, সুভাষকে বোঝা শক্ত, স্বাধীনতা আনে রক্ত, সুভাষকে বোঝা শক্ত। हत्यारों को ना कोई पर्याय, चर्चाओं से ना कभी बदलाव आए, अत्याचारों से दुश्मन हमें धमकाए, जय हिंद के नारे जब जोरों से लगाए। डटे बन के स्वराज लड़े, झूम के खिलाफ डाली गोरों की आंखों में आंस किए, सड़कों पर मार्च मिले हमें इंसान, भारत संघर्ष पर लिखी की दोष। रहस्यमय इंसान का पकड़ना आसान कार्य, कारण में सबसे विध्वंस। बॉम्ब लाश विमान में मरे ना मरे, सवाल बस बना है बोस। सवाल बस बना है, सवाल बस बना है। ঠিক বলেছি, বেশ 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 করেছি, প্রতিবাদী এক আগুনে পড়েছি, বেশ করেছি, ক্ষমতার মুখে পাথর ছুঁড়েছি, বেশ করেছি, শত্রুর মনে শঙ্কা পুঁতেছি, বেশ করেছি, যুদ্ধ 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 আওয়াজ তুলেছি, বেশ করেছি, সাবধান বাণী কখনো মানিনি, পারিনি টানতে ব্রিটিশের খানি, সমক সমরে এখনো হারিনি, ইতিহাস সবে আমারে কাহিনী। বোস His actions faster than thought. बोस They look for him where he was not. बोस Incapable of being caught. बोस His lines were sharp and theirs were blunt. बोस পরাজয় ভীতি, গরু রণনীতি, রেভলিউশন আকাশে বাতাসে আমি প্রতিনিধি, স্বাধীন চড়াই শালিক ঈগল, স্বাধীন প্রকৃতি বিকশিত হোক নবভারতের নবজয়গীতি, স্বাধীন সকাল আনবই কাল হব সেনাপতি, আগামীকালের ডাক তবে রক্ত বইলে স্বাধীনতা পাবে, ভয়কে হারালে নির্মম ভাবে জয়ের পথটা সোজা দেখা যাবে। বিপ্লবী আমি, বিপ্লব চাই, বিপ্লব আনে রক্ত, অশনি সময় পরাধীন দেশে সুভাষকে বোঝা শক্ত। Living inside the head. More alive than dead. They ate what they were fed. His story written in red. A country to be free. Despite with evil and greed. Is what the people need. Your freedom will make you bleed. সুভাষকে বোঝা শক্ত, সুভাষকে বোঝা শক্ত, শক্ত
র্যাঙ্গুন থেকে টোকিও সবাক ব্রেন্ডিরো বক্তব্য গাঢ় সাহস দাঁড়ালো উঠে সে দাঁড়ালো নতুনের দাবি স্বাধীনতা চাবি আজাদিন চাই মনে মনে ভাবি বিপ্লবী তুমি বিপ্লব চাই বিপ্লব আনে রক্ত সদস্য সময়ে বিবস্ত্র এ দেশে সুভাষকে বোঝা শক্ত डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बॉम्ब लाश विमान में मरे ना मरे सवाल बस बना है बोस डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बॉम्ब लाश विमान में मरे ना मरे सवाल बस बना है बोस सही हत्या देशद्रोही मजदूरी अत्याचार आजकल परसों यही समाचार हमारी कमजोरी अब बनी है व्यापार बहकने भड़कने से बिगड़ा है आकार इस देश का जो इन गोरों से कैद था उगे सूरज बन के हमारे ये नेता लाने लोगों में एक था स्वतंत्र आज होके हम कर रहे भेदभाव অনেক বড় সে পর্বত শিখরে অরণ্যে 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 তুমি সাজালে সৈন্য বাহিনী তোমারে কাহিনী সাজাও তরণী মরণী মরণী তুমি তো মরণী সংকল্পের রাস্তা ছাড়নি জাগালে দেখালে ভারতীয় প্রাণে সেখানে পড়ালে দেশটার মানে অমর হলে যে অন্তর্ধানে রক্ত এখনো তপ্ত হয়নি এখনো তৃপ্ত ইতিহাস অভিশপ্ত গুপ্ত গুপ্ত গল্প সুপ্ত এদেশে সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত স্বাধীনতা আনে রক্ত সুভাষকে বোঝা शक्त हत्यारों को ना कोई पर्याय चर्चाओं से ना कभी बदलाव आए अत्याचारों से दुश्मन हमें धमकाए जय हिंद के नारे जब जोरों से लगाए डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों की आंखों में ओस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान ना पकड़ना आसान कार्य कारण में सबसे विध्वंस बॉम्ब लाश विमान में मरे ना मरे सवाल बस बना है बोस सवाल बस बना है सवाल बस बना है ঠিক বলেছি বেশ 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 করেছি প্রতিবাদী এক আগুনে পড়েছি বেশ করেছি ক্ষমতার মুখে পাথর ছুঁড়েছি বেশ করেছি শত্রুর মনে শঙ্কা পুঁতেছি বেশ করেছি যুদ্ধ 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 আওয়াজ তুলেছি বেশ করেছি সাবধান বাণী কখনো মানিনি পারিনি টানতে ব্রিটিশের খানি সমক সমরে এখনো হারিনি ইতিহাস সবে আমারে কাহিনী বোস His actions faster than thought. बोस They look for him where he was not. बोस Incapable of being caught. बोस His lines were sharp and theirs were blot. बोस পরাজয় ভীতি গরু রণনীতি রেভলিউশন আকাশে বাতাসে আমি প্রতিনিধি স্বাধীন চড়াই শালিক ইগল স্বাধীন প্রকৃতি বিকশিত হোক নবভারতের নবজয় গীতি স্বাধীন সকাল আনবই কাল হব সেনাপতি আগামীকালের ডাকশন তবে রক্ত বইলে স্বাধীনতা পাবে ভয়কে হারালে নির্মম ভাবে জয়ের পথটা সোজা দেখা যাবে বিপ্লবী আমি বিপ্লব চাই বিপ্লব আনে রক্ত অশনি সময় পরাধীন দেশে সুভাষকে বোঝা শক্ত বুস Living inside the heads. বুস All alive the dead. বুস They ate what they were fed. বুস His story written in red. বুস A country to be free. বুস His fight with evil and greed বুস is what the people need. বুস Your freedom will make you bleed. বুস Subhash ke bocha, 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 শক্ত
সুভাষকে বোঝা শক্ত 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 সুভাষকে বোঝা শক্ত রাখ রাখ র্যাঙ্গুন থেকে টোকিও সবাক ব্রেন্ডিরো বক্তব্য গাঢ় সাহস দাঁড়ালো উঠে সে দাঁড়ালো নতুনের দাবি স্বাধীনতা চাবি আজাদিন চাই মনে মনে ভাবি বিপ্লবী তুমি বিপ্লব চাই বিপ্লব আনে রক্ত সদস্য সময়ে বিবস্ত্র এ দেশে সুভাষকে বোঝা শক্ত डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस कौम लाश विमान में मरे ना मरे सवाल बस बना है बोस डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस कौम लाश विमान में मरे ना मरे सवाल बस बना है बोस हत्या देशद्रोही मजदूरी अत्याचार आजकल परसों यही समाचार हमारी कमजोरी अब बनी है व्यापार बहकने भड़कने से बिगड़ा है आकार इस देश का जो इन गोरों से कैद था उगे सूरज बन के हमारे ये नेता लाने लोगों में एक था स्वतंत्र आज होके हम कर रहे भेदभाव অনেক পরশে পর্বত শিখরে অরণ্যে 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 তুমি সাজালে সৈন্য বাহিনী তোমারে কাহিনী সাজাও তরণী মরণী মরণী তুমি তো মরণী সংকল্পের রাস্তা ছাড়নি জাগালে দেখালে ভারতীয় প্রাণে সেখানে পড়ালে দেশটার মানে অমর হলে যে অন্তর্ধানে রক্ত এখনো তপ্ত হয়নি এখনো তৃপ্ত ইতিহাস অভিশপ্ত গুপ্ত গুপ্ত গল্প সুপ্ত এদেশে সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত স্বাধীনতা আনে রক্ত সুভাষকে বোঝা शक्त हत्यारों को ना कोई पर्याय चर्चाओं से ना कभी बदलाव आए अत्याचारों से दुश्मन हमें धमकाए जय हिंद के नारे जब जोरों से लगाए डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों की आंखों में किए सड़कों पर मार्च मिले हमें इंसान भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान ना पकड़ना आसान कार्य कारण में सबसे विध्वंस कौम लाश विमान में मरे ना मरे सवाल बस बना है बोस सवाल बस बना है सवाल बस बना है ঠিক বলেছি বেশ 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 করেছি প্রতিবাদী এক আগুনে পড়েছি বেশ করেছি ক্ষমতার মুখে পাথর ছুঁড়েছি বেশ করেছি শত্রুর মনে শঙ্কা পুঁতেছি বেশ করেছি যুদ্ধ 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 আওয়াজ তুলেছি বেশ করেছি সাবধান বাণী কখনো মানিনি পারিনি টানতে ব্রিটিশের খানি সমক সমরে এখনো হারিনি ইতিহাস সবে আমারে কাহিনী বোস His actions faster than thought. बोस They look for him where he was not. बोस Incapable of being caught. बोस His lines were sharp and theirs were blunt. बोस পরাজয় ভীতি গরু রণনীতি রেভলিউশন আকাশে বাতাসে আমি প্রতিনিধি স্বাধীন চড়াই শালিক ঈগল স্বাধীন প্রকৃতি বিকশিত হোক নবভারতের নবজয়গীতি স্বাধীন সকাল আনবই কাল হব সেনাপতি আগামীকালের ডাকশন তবে রক্ত বইলে স্বাধীনতা পাবে ভয়কে হারালে নির্মম ভাবে জয়ের পথটা সোজা দেখা যাবে বিপ্লবী আমি বিপ্লব চাই বিপ্লব আনে রক্ত অশনি সময় পরাধীন দেশে সুভাষকে বোঝা শক্ত বুস Living inside the heads. বুস All alive and dead. বুস They ate what they were fed. বুস His story written in red. বুস A country to be free. বুস His fight with evil and greed বুস is what the people need. বুস Your freedom will make you bleed. বুস সুভাষকে বোঝা সুভাষকে বোঝা সুভাষকে বোঝা সুভাষকে বোঝা
সুভাষকে বোঝা সুভাষকে বোঝা সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত শক্ত সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত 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 সুভাষকে বোঝা শক্ত রাখ রাখ র্যাঙ্গুন থেকে টোকিও সবাক ব্রেন দিল বক্তব্য গাঢ় সাহস দাঁড়ালো উঠে সে দাঁড়ালো নতুনের দাবি স্বাধীনতা চাবি আজাদিন চাই মনে মনে ভাবি বিপ্লবী তুমি বিপ্লব চাই বিপ্লব আনে রক্ত সদস্য সময়ে বিবস্ত্র এ দেশে সুভাষকে বোঝা শক্ত डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसाफ भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बॉम्ब लाश विमान में मरे ना मरे सवाल बस बना है बोस डटे बन के स्वराज लड़े झुमके खिलाफ डाली गोरों के आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसाफ भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बॉम्ब लाश विमान में मरे ना मरे सवाल बस बना है boss सहे हत्या देशद्रोही मजदूरी अत्याचार आजकल परसों यही समाचार हमारी कमजोरी अब बनी है व्यापार बहकने भड़कने से बिगड़ा है आकार इस देश का जो इन गोरों से कैद था उनके सूरज बन के हमारे ये नेता लाने लोगों में एक था स्वतंत्र आज होके हम कर रहे भेदभाव অনেক বরষে পর্বত শিখরে অরণ্যে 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 তুমি সাজালে সৈন্য বাহিনী তোমারে কাহিনী সাজাও তরণী মরণী মরণী তুমি তো মরণী সংকল্পের রাস্তা ছাড়নি জাগালে দেখালে ভারতীয় প্রাণে সেখানে পড়ালে দেশটার মানে অমর হলে যে অন্তর্ধানে রক্ত এখনো তপ্ত হয়নি এখনো তৃপ্ত ইতিহাস অভিশপ্ত গুপ্ত গুপ্ত গল্প সুপ্ত এদেশে সুভাষকে বোঝা শক্ত সুভাষকে বোঝা শক্ত স্বাধীনতা আনে রক্ত সুভাষকে বোঝা শক্ত हत्यारों को ना कोई पर्याय चर्चाओं से ना कभी बदलाव आए अत्याचारों से दुश्मन हमें धमकाए जय हिंद के नारे जब जोरों से लगाए डटे बन के स्वराज लड़े उनके खिलाफ डाली गोरों की आंखों में आंस किए सड़कों पर मार्च मिले हमें इंसाफ भारत संघर्ष पर लिखी की दोष रहस्यमय इंसान का पकड़ना आसान कार्य कारण में सबसे विध्वंस बॉम्ब लाश विमान में मरे ना मरे सवाल बस बना है बोस सवाल बस बना है सवाल बस बना है ঠিক বলেছি বেশ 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 করেছি প্রতিবাদী এক আগুনে পড়েছি বেশ করেছি ক্ষমতার মুখে পাথর ছুঁড়েছি বেশ করেছি শত্রুর মনে শঙ্কা পুঁতেছি বেশ করেছি যুদ্ধ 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 আওয়াজ তুলেছি বেশ করেছি সাবধান বাণী কখনো মানিনি পারিনি টানতে ব্রিটিশের খানি সমক সমরে এখনো হারিনি ইতিহাস সবে আমারে কাহিনী বোস his actions faster than thought बोस they look for him where he was not बोस incapable of being caught बोस his lines were sharp and theirs were blunt बोस পরাজয় ভীতি গরু রণনীতি রেভলিউশন আকাশে বাতাসে আমি প্রতিনিধি স্বাধীন চড়াই শালিক ঈগল স্বাধীন প্রকৃতি বিকশিত হোক নবভারতের নবজয়গীতি স্বাধীন সকাল আনবই কাল হব সেনাপতি আগামীকালের ডাক তবে রক্ত বইলে স্বাধীনতা পাবে ভয়কে হারালে নির্মম ভাবে জয়ের পথটা সোজা দেখা যাবে বিপ্লবী আমি বিপ্লব চাই বিপ্লব আনে রক্ত অশনি সময় পরাধীন দেশে সুভাষকে বোঝা শক্ত বুস living inside the heads বুস all alive and dead বুস they ate what they were fed বুস history written in red বুস a country